네, 반갑습니다. 열정의 장경 넣기 51일차입니다. 51번째 날이 밤이 되었습니다. 여러분들은 오늘 어떻게 하루를 보내셨나요? 저는 오늘도 열심히 현재 최선을 다하며 현재 그 가정에 최선을 다하며 살아가려고 하고 있습니다. 했습니다. 아무튼 여러분 오늘은 어떤 얘기를 하고 싶어서 영상을 켰냐면요. 좋은 아이디어를 얻고 싶다면 이 행동이 중요하다에 대해서 한번 얘기를 해보겠습니다. 좋은 아이디어, 그러니까 삶을 살아갈 때 효율적인 아이디어라든지 좋은 뭔가 좀 그 아웃풋, 좋은 출력을 하고 싶다면은 이 행동이 정말 중요합니다. 이 행동은 바로 온전히 나만의 생각할 수 있는 시간을 가지는 것입니다. 이게 무슨 얘기냐면요. 삶을 살아갈 때 내 아이디어가 떠오르려면 일단 인풋은 있어야 됩니다. 인풋은 당연히 있어야겠죠. 그 아이디어들이 번뜩 오르는 게 아니라고 합니다. 뭐냐면은 여러 가지 인풋들이 합쳐지면서 거기서 그 데이터를 통해서 아이디어들이 새롭게 믹스가 되면서 나오는 것들이 많다고 합니다. 그런 것처럼 이 인풋도 중요하지만 이 아웃풋을 내보내려면은 온전히 나만이 생각할 수 있는 아웃풋, 그러니까 생각할 수 있는 시간이 있어야 되는데 그 시간을 가지기가 현대사에서는 어렵습니다. 왜 어려울까요? 바로 무의식적으로 습관적인 유튜브 보는 거, 그러니까 자극적인 것들을 보려고 하기 때문입니다. 왜냐하면은 제가 읽었던 도파미네이션 책에서도 그런 얘기를 합니다. 사람은 쾌락적인 것에 중독이 되다 보면은 이것을 내 생각을 가져갈 시간에 이 쾌락적인 것을 쫓게 된다고 합니다. 그러니까 내 생각을 가져가는 것 자체가 고통인 거죠. 생각을 하려고 하면 지루해지고 이거 그냥 막 스트레스 받는 것 같다는 생각이 드니까 바로 자극적인 것에 몰입을 하게 되는 것이 사람의 습관이라고 합니다. 왜냐하면 사람은 스트레스 받는 걸 싫어하니까요. 그런데 이 생각을 왜 가져야 되냐면요. 이 온전히 생각을 왜 가져야 되냐면 제가 생각한 것은 내가 삶을 살아갈 때 좋은 아이디어가 있어야 돼요. 좋은 생각이 있어야지 좋은 행동으로 내가 원하는 것을 꾸며 나갈 수 있습니다. 만약에 예를 들어서 제가 목표를 설정을 했다. 이 목표를 설정했는데 행동을 하는 것도 중요하지만 이 목표를 또 어떻게 효율적으로 어떤 가정으로 이 목표를 향해 나아갈지에 대한 그런 그 생각을 해야 되는데 생각 없이 그냥 목표만 생각하다 보면은 괴리감이 듭니다. 이 목표가 너무 크다 생각하니까. 그러니까 행동도 하기 싫어지고, 그냥 스트레스 받아. 이 목표 생각만 해도 스트레스 받아. 그러니까 난 그냥 잠깐 스트레스 받는 거 떠나고 싶으니까 쾌락적인 거 볼래 하면서 유튜브로 또 쫓게 되는 겁니다. 그러니까 여러분들이 만약에 좋은 아이디어, 좋은 생각을 하고 싶고, 좋은 뭔가 좀 내 삶을 살아가기 위해서 효율적이고 좋은 것들을 만들어 가고 싶다 하시면은 이 온전히 생각할 수 있는 시간을 꼭 확보하시길 바라겠습니다. 제가 읽었던 책에서는 이렇게 얘기를 합니다. 온전히 생각하실 수 있는 시간은 30분 정도 가져라. 30분 정도 휴대폰과 멀리하고 내가 어제 얻었던 것들을 정리해서 30분 동안 가져보고 정리를 해봐라 라고 얘기를 합니다. 그런데 저는 제 성격상 30분은 너무 길었습니다. 그래서 저는 10분. 근데 이 10분을 방에서도 할 때도 있고 산책을 걸어가거나 산책을 하면서 하거나 아니면은 저는 이제 잠깐 쉬는 시간 있으면은 자전거를 타고 공원에 가서 앉아서 오늘 유튜브 영상 어떤 걸 할지라는 생각을 하면서 그걸 계속 메모를 하고 혼자 리허설을 하고 그런 식으로 나만의 시간을 가지려고 합니다. 그렇다 보면 10분 또 산책을 하면서 10분 또 밥 먹으면서도 생각하는 거죠. 오늘 어떤 영상을 찍을까 라면서 밥 먹으면서 생각을 하고 밥 맛있게 먹으면서도 하면서 또 10분 그렇게 되면 총 30분 정도 시간을 가지게 되겠죠. 아무튼 이런 식으로 작게나마도 나만의 생각을 할 수 있는 시간을 가지시면은 정말 좋습니다. 그러니까 여러분도 그렇게 가지시면 좋을 것 같습니다. 그리고 또 얘기하고 싶었던 거는 언제 또 제일 가지면 좋냐면 아침에 이 생각을 하시면 제일 좋다고 합니다. 왜냐면은 어젯밤에 얻었던 인풋이 들어와서 자고 일어났을 때 아웃풋으로 복습을 하는 거죠. 내가 어제 어떤 인풋을 얻었더라. 어제 그런 좋은 생각과 투제이님이 좋은 생각과 좋은 행동은 좋은 현실을 만든다라고 얘기했는데 그래 한번 적어보자. 내가 생각하는 좋은 생각은 뭐지? 내가 생각하는 좋은 행동은 뭘까? 그럼 내가 원하는 목표가 나오겠네 라는 아웃풋을 아침에 가져가시면 좋다고 합니다. 특히 지하철에 갈 때
유튜브 영상, 그때 동기부여 영상 보지 말고, 그때 영어 단어를 외우지 말고, 그 전날 밤에 하고, 아침에 이렇게 되새김질 하면서, 어젯밤에 이렇게 공부를 했었지. 그래, 이렇게 한번 해볼까? 라는 생각으로 아웃풋을 하시는 것을 추천합니다. 이거는 정말 유명한 공부법을 만드신 분께서 제가 이것도 유튜브 영상에서 얻어서 이렇게 전달을 하는 겁니다. 그러니까 그렇게 한번 가져가시면 좋을 것 같습니다. 결론적으로 말씀드리면은 온전히 나만의 생각, 나를 위한 시간을 투자하자. 짧게나마 10분에서 30분. 아침 시간대나 여유롭게 산책할 수 있는 시간대. 한 번 더 되새김질하며 아웃풋을 출력을 꼭 하시길 바라겠습니다. 그러면은 여러분들이 원하는 목표를 향해 또 수정하고 또 나아갈 수 있고 또 좋은 에너지를 얻을 수 있을 것입니다. 그리고 제 영상을 보시면은 또 좋은 에너지를 얻을 것입니다. 그러니 오늘도 좋은 영상이었다 생각하신다면 좋아요 꼭 눌러주시면 감사하겠습니다. 그럼 4월달 고생하셨으니 5월달에 또 찾아뵙겠습니다. 그럼 내일 뵙겠습니다. 안녕.